Hi viewers, today we'll speak about stress, how it manifests in your dental hygiene. అన్నిటికన్నా ఫస్ట్గా మనం ఆడుకోవాల్సింది బ్రక్సిజం అంటే మనకు తెలియకుండానే పళ్ళు కొరుక్కోవడం. అది డే టైంలో ఉంటుంది అండ్ నైట్ టైంలో ఉంటుంది. నైట్ టైంలో ఉండేదాన్ని మనము నైట్ గ్రైండింగ్ అంటాము. సెకండ్ వచ్చేసి మనకు బ్యాక్టీరియల్ ఫార్మేషన్ ఎక్కువైపోవడం వల్ల, అంటే ఇమ్యూన్ సిస్టమ్ దెబ్బతినిపోవడం వల్ల స్ట్రెస్లో గమ్ రిలేటెడ్ ప్రాబ్లమ్స్ వస్తాయి. అంటే గమ్స్లో స్వెల్లింగ్ రావడం కానీ, బ్లీడింగ్ గమ్స్ రావడం కానీ జరుగుతుంది. థర్డ్ పాయింట్ వచ్చేసి మనకు డ్రై మౌత్, అంటే నోరు ఆరిపోవడం. ఫోర్త్ పాయింట్ వచ్చేసి మనకు వచ్చే ఫుడ్ క్రేవింగ్స్ ఉంటాయి. ఫుడ్ క్రేవింగ్స్ వల్ల ఏం చేస్తాం, మనము ఈవినింగ్ జస్ట్ బిఫోర్ స్లీప్ కూడా ఫుడ్ తినేస్తుంటాం అనమాట. జస్ట్ బిఫోర్ స్లీప్ మనం ఫుడ్ తిన్న తర్వాత బ్రష్ చేసుకోకపోవడం వల్ల కూడా ఎన్నో మనకు డెంటల్ ప్రాబ్లమ్స్ వస్తాయి. నెక్స్ట్ వచ్చేసి అల్సరేషన్స్, సోర్ మౌత్ అంటాము, నోరు పగిలిపోవడము, నోట్లో పొక్కులు రావడము. దీస్ ఆల్ ఆర్ రిలేటెడ్ టు స్ట్రెస్ విచ్ మేనిఫెస్ట్ ఇన్ మౌత్. ఇవన్నిటిని మనం సొల్యూషన్స్ కావాలనుకుంటే మీ డెంటిస్ట్ని కలవండి. థ్యాంక్ యూ.